މެމްބަރުން، ސަލާމްގަ ތިއްބެވި ހަތަރު އިއްޒަތްތެރި މެމްބަރުން، ބޭސްފަރުވާއަށް ދިވެހިރާއްޖޭން ބޭރަށް ވަޑައިން އެއް އިއްޒަތްތެރި މެމްބަރަކު، ރަސްމީ ދަތުރުފުޅެއްގަ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ނެތް، ކޮރަންޓީންގަ އެއް އިއްޒަތްތެރި މެމްބަރަކު. އެޖެންޑާއަކީ 2/3/2021/ܐ. އިބްތިދާއީ ބަހުސުން އަޅުގަނޑުމެން މިއަދު މަސައްކަތް މި ފަށަނީ. އެޖެންޑާ ނަމްބަރު 5.1. ސަރުކާރުގެ ފަރާތުން ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަހީމް އަބްދުލް ޙަކީމް ހުށަހަޅުއްވާފައިވާ ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފަ ވަނީ 9 ޖޫން 2021ގަ ބޭއްވުނު 2021 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 10 ވަނަ ޖަލްސާގަ. މި ބިލް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވުމަށް ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަހީމް އަބްދުލް ޙަކީމް. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ބިލަކީ ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާ ބިލެއް. މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ، ދިވެހިރާއްޖެއަށް ޖަނަވާރާ، ޖަނަވާރުގެ އުފެއްދުންތަކާ، ޖަނަވާރާ ބެހޭ ކާނާޔާ އެނޫންވެސް ތަކެތި އިމްޕޯޓް ކުރުމާ، އެކްސްޕޯޓް ކުރުމާ ގުޅޭ އުސޫލުތައް ކަނޑައެޅުމާ، ދިވެހިރާއްޖޭގަ ދެމެހެއްޓެނިވި އަދި ރައްކާތެރި ގޮތުގަ ޖަނަވާރު ގެންގުޅެ ވިއްސާ އާލާކުރުމަށް މަގުފަހިކުރުމަށްޓަކާ، ޖަނަވާރުގެ ދުޅަހެޔޮކަމުގެ ހާލަތު ރަނގަޅުކޮށް، ކުރިއެރުވުމާ ގުޅޭ އުސޫލުތަކާ، ޖަނަވާރާއި ޖަނަވާރުގެ ޒަރީއާއިން އިންސާނުންނަށް ޖެހޭ ބަލިތަކުން ރައްކާތެރިކުރުމާ ގުޅޭ އުސޫލުތަކާ، އެނޫންވެސް ޖަނަވާރުގެ ސިއްހަތާ ގުޅޭ ކަންކަމުގަ އަމަލުކުރަންވީ އުސޫލުތައް ކަނޑައެޅުމަށް ބޭނުންވާ ގާނޫނީ އޮނިގަނޑެއް ގާއިމްކުރުމަށްޓަކާ ހުށައެޅޭ ބިލެއް. މި ގާނޫނު ނަމްބަރު 6/2008 އާއްމު ގަވާއިދުތަކާ ބެހޭ ގާނޫނުގެ ދަށުން އެކުލަވާލާފައިވާ ދިރޭ ޖަނަވާރު އެތެރެކުރުމުގެ ގަވާއިދު 2008 އަދި ދިވެހިރާއްޖެއަށް ދޫނި އެތެރެކުރުމާ ބެހޭ ގަވާއިދު 2012އަށް ގާނޫނީ ބާރު ލިބިދިނުމަށްޓަކާ ހުށަހަޅާ ބިލެއްގެ ގޮތުގަ ފާހަގަކުރަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެދެނީ މި ބިލަށް މި މަޖިލީހުގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބަހުސްކޮށް، އަދި ކޮމިޓީން މި ކަމާ ގުޅުންހުރި ފަރާތްތަކާ އެކު މަޝްވަރާ ކުރުމަށް ފަހުގަ ރަނގަޅު ގާނޫނެއްގެ ސިފަ ޖެހި، މި ގާނޫނަށް އަމަލު ކުރަން ފަށާ ހިސާބުން މި ޖަނަވާރު ގެންގުޅުމާ އަދި އާލާކުރުމާ އަދި އެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ދެމެހެއްޓެނިވި ގޮތުގަ އަދި ރަނގަޅު ގޮތުގަ އެކަން ރައްކާތެރިކަމާއެކުގަ ކުރެވޭނެ ގޮތެއް ކަނޑައެޅިގެން ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުން މިހާރު މި ހުޅުވާލަނީ މި ބިލަށް ބަހުސް ކުރުމުގެ ފުރުސަތަށް. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އެދިވަޑައެއް ނުގަންނަވާ. އަޅުން މާފްކުރައްވާ. ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަހީމް އަބްދުލް ޙަކީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ޖަނަވާރާ ބެހޭ، ސިއްހަތާ ބެހޭ ބިލެއް އަޅުގަނޑުމެންނަށް މިއަދު މި ރާއްޖެއަށް އަދި ހާއްސަކޮށް މި މާލެއަށް ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. މި ބިލުގަ އެކުލެވިގެން ވަނީ ޖަނަވާރާ، ޖަނަވާރުގެ އުފެއްދުންތައް އިމްޕޯޓް ކުރުމާ، އެކްސްޕޯޓް ކުރުމާ، އަދި ރީ އެކްސްޕޯޓް ކުރުމާ ބެހޭ އުސޫލުތައް ކަނޑައެޅުމާ، ޖަނަވާރުގެ އުފެއްދުންތަކާ ކާނާޔާ އަދި ބޭސްފަރުވާޔާ ބެހޭ ކަންތައްތަކާ، ޖަނަވާރު ގެންގުޅުމުގެ އާއްމު އުސޫލެއް ކަނޑައެޅުމާ، އަދި ޖަނަވާރާ ބެހޭ ބަލިތައް ކޮންޓްރޯލް ކުރުމާ، ބަލިން ރައްކާތެރިވުމުގެ ގޮތުން ފިޔަވަޅު އެޅުމާ، ޖަނަވާރުގެ ބޭސްފަރުވާޔާ ބެހޭ ގޮތުން. އިއްޒަތްތެރި ރައީސް، މި މާލޭގަ ވެސް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިހާރު ގޭގޭގަ ހާއްސަކޮށް ބުޅާ ވަރަށް ބޮޑަށް އެބަ ގެންގުޅޭ. އެހެންނަމަވެސް މި ދިމާވާ މައްސަލަޔަކީ އެ ޖަނަވާރުތަކަށް ފަރުވާ ކުރުމަށް ވަރަށް ބޮޑަށް ދަތިވެފަ އެބަ ވޭ. އަޅުމެން އިންސާނުންނެކޭ އެއްފަދަ ހަމަ ޖަނަވާރުތަކަށްވެސް ހަމަ ރަނގަޅު ސިއްހަތެއްގަ ހުރުމަކީ އެއީ އަޅުމެން އިންސާނުންނަށްވެސް ރައްކާތެރިކަން އޮންނާނެ ގޮތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުމެންނަށް މި ކޮންމެ ކަމެއްވެސް އެކަން ރަނގަޅަށް ފުރިހަމަކޮށް ކުރުމަށް ޓަކާ، އަޅުމެންނަށް ރަނގަޅު އުސޫލެއްގެ ތެރެއިން ކަންކަން ބައްޓަންވެގެން އެބަ ދާންޖެހޭ. އެހެންވީމަ، އަޅުގަނޑަށް މި ބިލު ފާހަގަކުރެވެނީ މީ ހަރުދަނާ އުސޫލެއްގެ ތެރެއިން ހަރުދަނާ ކޮށް މިކަން ކުރުމަށް ޓަކާ އެކުލަވާލައިފައިވާ ބިލެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. މި ބިލު ފުރިހަމަވެގެން ގޮސް ގާނޫނަކަށް ވެގެން ދާއިރުގަ، ހާއްސަކޮށް ޖަނަވާރު ގެންގުޅޭ އަދި ޖަނަވާރު ދެކެ ލޯބިވާ މި ފަރާތްތަކަށް، އެ ފަރާތްތަކަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ. މިހާރުވެސް މި ރާއްޖޭގަ އެ ވިޔަފާރި ކުރާ، އަދި މި މާލޭގަ މި ޖަނަވާރުގެ ބޭސްފަރުވާގެ ވިޔަފާރި ކުރާ ފަރާތްތައް އެބަ ހުރި. އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ރަނގަޅު އުސޫލެއް ހަމައެއް ނެތުމުން އެކަން އެންމެ ފުރިހަމަ ގޮތުގަ ނުކުރެވި މި ދަނީ. އަދި މި ޑޮކްޓަރީ ފަރުވާވެސް ވަރަށް އެހާ ރަނގަޅު ގޮތަކަށް އަދި މި ރާއްޖޭގަ އެކަމެއް ނުކުރެވޭ. އެހެންނަމަވެސް މީވެސް ހަމަ ފުޅާ ކުރެވޭނެ ހަމަ ރަނގަޅު ވިޔަފާރިއެއް. ހަމަ މި ރަނގަޅަށް މިކަން ކުރެވިއްޖެޔާ އުސޫލެއްގެ ތެރެއިން ކުރެވުނީމަ މި ކަމުގެ ހަމަ ފުރިހަމަ ކަން އަދި މިކަމުގެ ފައިދާ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މި މަޖިލީހުގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ފުޅާ ދާއިރާއެއްގަ މިކަމަށް ވެސް ބަހުސްކޮށް، މި ބިލު ފުރިހަމަ ކުރުމަށް ޓަކާ ހަމަ އެންމެ މެމްބަރުންގެ އެހީތެރިކަން ލިބިގެން ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލެއް ހުށަހެޅުމަކީ، ހުށަހެޅިގެން ދިޔުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކޭ. ހާއްސަކޮށް މި ދުވަސްވަރު. މި ދުވަސްވަރަކީ ހަގީގަތުގަ މާލޭގަވެސް ވަރަށް ގިނަ ތަފާތު ޖަނަވާރުތައް ގޭގޭގަޔާ އެކި މަގުމަތީގަވެސް ގެންގުޅެމުންދާ ދުވަސްވަރެއް. އަޅުގަނޑު މަގުމަތީގެ މި ދެންނެވީ، އަޅުގަނޑަށް ވަރަށް ގިނަ ފެނޭ މާލޭ މަގުމަތިން އެކި ސަރަހައްދުތަކުގަ މި ބުޅަލަށް ކާންދެމުންދާތަން ވަރަށް ގިނަ. ބުޅާ ހަމަ ގެންގުޅޭ ބޭފުޅުން އެބަ އުޅޭ، ހަމަ އާދަކޮށް ކޮންމެ ދުވަހަކު ދެއިރު ކާންދީ ފެންދީ ބަލަހައްޓަމުން ގެންދާ ތަން އަޅުގަނޑުމެންނަށް ފެންނަމުންދޭ. އިއްޒަތްތެރި ރައީސް، ބުޅަލަކީ ހަގީގަތުގަ މީގެ ސަބަބުން ވަރަށް ގިނަ ބަލިތައް އިންސާނުންނަށް ފަތުރާ އެއްޗެއް. އޭގެތެރޭގަ ބައެއް ބަލިތަކަކީ އިންސާނުންގެ ފުރާނައަށްވެސް ނުރައްކާތެރިވެދާނެ ބަލިތައް. އަނެއްބައި ބަލިތަކަކީ ސީދާ ބަލި ޖެހުމުން އޭގެ ސަބަބުން ދިމާވާ ދެވަނަ ބައްޔެއްގެ ސަބަބުން، ސެކަންޑަރީ ބައްޔެއްގެ ސަބަބުން އެމީހާޔަށް ފުރާނަ ނުރައްކާތެރިވެ މި ބަލިތައް. އެގޮތުން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މިހާރުވެސް މިސާލަކަށް ގޫގުލް ސާޗް ކޮށްލީމަވެސް ގާތްގަނޑަކަށް 12 ނުވަތަ 15 ވައްތަރުގެ ބަލި އިންސާނުން އެބަޖެހޭ ހަމައެކަނި ބުޅަލުން ވެސް އިނގޭތޯ، ބުޅަލުން ވެސް. ދެން ހަމަ އެއާއެކު ތަފާތު އެހެން ޖަނަވާރުތަކުން ވެސް މި ބަލިތައް އާދެ. މިސާލަކަށް މީދާ ކަހަލަ އެއްޗެހިން ވެސް އެބަ އާދެ. ދެން އަޅުގަނޑުމެންގެ މި އާއްމުކޮށް މިގެންގުޅޭ މީދަލުގެ އިތުރަށް މިހާރު ވަނީ އެކި ގޮތްގޮތަށް ރާއްޖެއަށް ތަކެތި އެތެރެކުރާއިރު ތަފާތު ވައްތަރުގެ މީދަލާ އެހެން ވައްތަރުގެ ފަނިފަކުސާޔާ ކުދި ޖަނަވާރުތައް އެތެރެވެފަ. އެތެރެވެފަ. އަދި ހަމަ އެއާއެކު އަމިއްލަ ބޭނުމަށްޓަކާ، އުފަލަށްޓަކާ ގޭގޭ ގެންގުޅުމަށް މި އެއްޗެހި، މި ޖަނަވާރުތައް، ކުދި ޖަނަވާރުތައް ދަނީ އެތެރެކުރަމުން. މިސާލަކަށް ފެރެޓް ކަހަލަ އެއްޗެހި، ބައެއް ކަހަލަ މުގޮހި މީދާ ކަހަލަ އެއްޗެހި، ތަފާތު ވައްތަރުގެ ކުދި ޖަނަވާރު މި އާނަ އެހެން ތަންތާ އެއްޗެއްސަކީ މި ވަލުގަ އުޅޭ ނުވަތަ ވައިލްޑް އެއްޗެހި ރާއްޖެ ގެނެސްގެން ޑޮމެސްޓިކޭޝަން ކޮށްގެން އެބަ ގެންގުޅޭ. މީގެ ސަބަބުން ތަފާތު ބަލިތައް ފެތުރޭ. ދެން މި ބަލިތައް، މި ބަލި އަންނައިރު ރާއްޖޭގަ މިއަށް ވެކްސިނޭޓް ކުރެވޭނެ ގޮތެއް ނުހުރޭ. ހަގީގަތުގަ މި އެއްޗެއްސަކީ އިންސާނުންނަށް ފެތުރޭ އެއްޗަކަށް ވާތީވެ، އެހެން ގައުމުތަކުގަ މި އެއްޗެއް ގެންގުޅޭ މީހުން ބޭފުޅުން ގެންގުޅުވަނީ އެއަށް ވެކްސިން ދީގެން މި އެއްޗެއް ރައްކާތެރިވެގެން ގެންގުޅެނީ. އެހެންނަމަވެސް ރާއްޖޭގަ އަޅުގަނޑުމެންނަކަށް ނޯވޭ މަގުމަތިން ބުޅަލެއް ފެނުނަސް އެ ލޯބިން ގެނެސްދެނީ. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ހީވޭ އެބަ މި ދީނީ ގޮތުން ކުރަންޖެހޭ ކަމެކޭ. ކޮންމެސް ހަދީސެއްގަ ބުޅަލަކަށް ކާން ނުދީގެން މި ދުނިޔެ ދޫކުރި ފަރާތްތަކަށް މި ހުރި އަޒާބެއްގެ ވާހަކަ އަޅުގަނޑުމެން ހަދީސެއްގަ އޮންނާތީވެ، މި ދީނީ ގޮތުން ކުރަންޖެހޭ ކަމެއް ކަމަށް ދެކިގެން ބުޅަލަށް ކާންދީ އެބަ ގެންގުޅޭ ގޭތެރޭ. މި އަޅުގަނޑު ހަދީސަކަށް އެއްގޮތަކަށް ވެސް ނުދާ، ކިޔާކަށް ވެސް އަޅުގަނޑު ނޫޅެ. އެކަމަ އެހެން ވެސް ބައެއް ބޭފުޅުން ދެކޭ ގޮތް އިނގޭތޯ މި. އަޅުގަނޑަކަށް ނޭނގެ ހަދީސް ކިޔާކަށް. އަޅުގަނޑަށް އެނގެނީ ހަމައެކަނި އަރަބި ބަސް ކިޔަން އެނގެނީ، އޭގަ މާނައެއް ގިނަ ފަހަރަކަށް ނޭނގެ. އެހެމަ ދެން ހަމަ އެއާއެކު މި ޖަނަވާރުންނޭ އެކަންޏެއް ނޫން އިނގޭތޯ، ފަނިފަކުސާ ވެސް ރާއްޖެއަށް އެތެރެވަމުންދޭ. މިސާލަކަށް ބަލަމާ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދިވެހި ރުއް ބައްލަވާ ހިނގާދޯ. ކުރީގަ އަޅުގަނޑުމެންނަށް ދިވެހި ރުއް ފެންނަނީ ވަރަށް ފެހި ކުލާގަ، ވަރަށް ރީތިކޮށް ހުންނަ ރުކެއް ގޮތަށް، އަޅުގަނޑުމެން ފަހުރުވެރިވާ ގަހެއްގެ ގޮތަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެޔަށް ރާއްޖޭން ބޭރުން އައި އަޅުގަނޑުމެންގެ ތެރޭގަ ނޫޅޭ މަޑިއެއްގެ ސަބަބުން، ކޮކްނަޓް ހިސްޕިޑް ބީޓްލްގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޅި ރާއްޖެ މި ވަނީ މުޅި ގަސްތައް ރުއްތައް ހަލާކުވެގެން ގޮސް، އަޅުގަނޑުމެން ފުރަތަމަ މި އަޅުގަނޑުމެންނަށް ފެނުނީ ސަން އައިލެންޑު މި ރާއްޖެއަށް މި ތަން ފެނުނީ. ތަންޑަ އައިލެންޑުން ގެނަ ގަސްތަކެއްގަ އަޅުގަނޑުމެންގެ ކުރީގެ އިކޮނޮމިކް މިނިސްޓަރު މިހާރުގެ ހުންނަވަނިކޮށް ގެންނެވި މި މަޑިއެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި މަޑި ކޮންޓްރޯލް ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރިން އެރަށުގަ ލެބޯޓްރީއެއް ހަދާގެން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑަށް ހީވަނީ އެރަށު މެނޭޖް ކުރުމުގެ ސަބަބުން ކަންނޭނގެ މުޅި ރާއްޖެއަށް މި މަޑި ވަނީ ފެތުރިފަ. ފުރަތަމަ ފެނުނީ ސަން އައިލެންޑު. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރެއް އެރަށުގަ އެތަނުގެ ޖީއެމްއަކަށް ހުންނެވި ދުވަސްވަރެއްގަ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކު މި ވެއްޔާ އެއްކޮށް ނުވަތަ މި އަޅުގަނޑުމެންގެ މެނިއުއަށް މި ގެންނަ ގަސްކާނާގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ތަފާތު ބަލިތައް ފެތުރެމުން ދޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެކައްޗެއް މި ޕާތީނިއަމް ކިޔާ ވީޑެއް މި އިނގޭތޯ. މީއްޗަކީ ބްރެޒިލްގަ އޮރިޖިން އެއްޗެއް. އެހެން ނަމަވެސް އިންޑިއާގަ މީތި ވަރަށް ވަރުގަދަ ފެތުރެމުން ދިޔައީ. ގޮސް ރާއްޖެއަށް މިހާރު ވެއްޔާ އެއްކޮށް، މި ޖަނަވާރުގެ ގުޔާ އެއްކޮށް ރާއްޖެއަށް ވަނީ އެތެރެވެފަ. ޕާތީނިއަމް މީގެ އަނެއް ކަމަކީ އޭގަ މި ހުންނަ ޕޯލެން، އަނެއް މި އޭގެ މަލުގެ ހުންނަ ޕޯލެން މީހުންގެ ނޭވާލާ ނިޒާމަށް ވަނީމަ އެ މި ފުއްޕާމެޔާ މި ނޭވާލުމުގެ ނިޒާމް ހަލާކޮށްލަން. މީހުންނަށް ކައްޓެއް ސަބަބުން. އެހެންމަ މިކަހަލަ ތަފާތު މި އަނެއް މި ބައްޔެއް ނޫން، އެހެން މިދެންނެވި ނުބައި ގަސްގަހާ ފަނިފަކްސާޔާ އަނެއް މި ޖަނަވާރުތައް އަޅުގަނޑުމެންނަށް އެތެރެވޭ، އިންސާނުންނަށް ނުރައްކާވާ، ތިމާވެއްޓަށް ނުރައްކާވެދާނެ އެއްޗެއް. ދެން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބަލާލާއިރު، ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ އެއާޕޯޓް ކުރާ ސަރަހައްދު ބަލާލާއިރު ތިބޭފުޅުންނަށް ފެންނާނެ ރާއްޖޭގަ ނެތް ވައްތަރު ވައްތަރުގެ ވިނަތައް އެތާގަ އާލާވަމުން ދާތަން. ހުޅުމާލެއަށް އަރަމުން ދާއިރު ފެންނާނެ ތިބޭފުޅުންނަށް ރާއްޖޭގެ ނެތް ވައްތަރު ވިނައެއް އެރެމުން ދާތަން. އެއީ އެހެން ގައުމެއްގަ، އެހެން ގައުމުތަކެއްގަ މިސާލަކަށް ވީޑްސް ގޮތުގަ ނުވަތަ މަގުތައް ހަލާކުރަމުންދާ ވައްތަރުގެ ވިނަ އެއްޗެއް އެތެރެވަމުން ދަނީ. މިސާލަކަށް ތަފާތު ވައްތަރުގެ ވިނަޔާ މި އަނެއް ފަނިފަކްސާ އެތެރެވަމުން ދޭ. އެހެންމަ އަޅުގަނޑު އެދެން މި ހަމައެކަނި މި ފަނިފަކްސާ މި ޖަނަވާރު އެކަންޏެއް ނޫން. ފަނިފަކްސާޔާ ގަސްގަހާގެހި ރާއްޖެއަށް އެތެރެ ކުރުމުގަވެސް މިސާލަކަށް ގެންގުޅޭ އަޅުގަނޑަށް މިސާ ޕްލާންޓް ކޮރަންޓީނާ ބެހޭ ބިލެއް އަޅުގަނޑު ހީވަނީ މިހާރު އައިސްހެން ވަނީ. މީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެހެންމަ މި ޖަނަވާރާ ފަނިފަކްސާޔާ ރާއްޖެއަށް އެތެރެވަމުން ދާ އެތެރެވުން އަޅުގަނޑުމެން ހުއްޓުވާ ކޮންޓްރޯލް ކުރަން އެބަޖެހޭ. ހަމަ އެއާއެކު ޖަނަވާރު އަޅުގަނޑުމެން މި ގެންގުޅޭ ކަމަށް ވަންޏާ އެ ވެކްސިނޭޓް ކޮށްގެން އެއީ ކޯންޗެއްކަން އެނގިގެން އޭގެ ފަރާތުން ކޮންކަހަލަ ބަލިތަކެއްތޯ އަޅުގަނޑުމެންނަށް ފެތުރެނީ، އަޅުގަނޑުމެންގެ އިންސާނުންނަށް ޖަނަވާރު މި ތިމާވެއްޓަށް މި ސަބަބުން ކޮންކަހަލަ އަސަރެއްތޯ ދެނެގަނެ މިކަންތައްތައް ކުރުމަކީ އަޅުގަނޑު ހީވޭ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް ދެކެ. މި ބިލު އަޅުގަނޑު އެދެނީ މި ކޮމިޓީ މަރުހަލާގަ ރަނގަޅަށް ބަހުސް ކުރެވިގެން މި ރަނގަޅު ގޮތެއްގަ މި އަޅުގަނޑުމެންގެ ތިމާވެއްޓާ އަޅުގަނޑުމެންގެ މި ސިއްހަތާ ރައްކާތެރިވާ ގޮތަކަށް މި ބިލް ބައްޓަން ވެގެން ދިޔުން. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލް މަޖިލީހަށް ތާވަލް ކުރުމާ ގުޅިގެން ވަރަށް ގިނަ މީހުން އުފައްދާ ސުވާލެއް، ޖަނަވާރާގެ ސިއްހަތާ ބެހޭ ބިލެއް މީ ކީއްކުރަން އުޅޭ އެއްޗެއް ހެއްޔޭ؟ ދެން މި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން މެމްބަރުން ވެސް ވަނީ ދޭން ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ފުންކޮށް ވިސްނާލިން ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ގާނޫނެއް އެއީ ކޮންމެ އޮންނަން ޖެހޭ އެއްޗެއްތޯ ނުވަތަ ނޫންތޯ، އެ މުހިއްމު ކަމެއްތޯ ނުވަތަ ނޫންތޯ. އަޅުގަނޑު ވިސްނާލާއިރުގަ ކޮންމެސް ހިސާބަކުން ޖަނަވާރު ސިއްހަތާ ބެހޭ ގަވާއިދެއް ނުވަތަ ގާނޫނެއް ތަންފީޒުވެގެން ދިއުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު މިގޮތަށް ވިސްނާލީމަ. މީގެ ކުރިޔަކުން އަޅުގަނޑަކަށް ވިސްނިފައި މި ޖަނަވާރުތަކާ ބެހޭ ގާނޫނެއް ކޮންމެހެން އޮންނަން ޖެހޭނެ ކަމަކަށް. އެހެން ނަމަވެސް، ފުންކޮށް ވިސްނާލީމަ މީގެ މުހިއްމުކަން ހިތަށް ވަޒަން ކުރެވުނު. ކީއްވެގެންތޯ؟ ސަބަބަކީ އިންސާނުންގެ ސިއްހަތާ ޖަނަވާރުންގެ ސިއްހަތާ ގުޅި ލާމެހިފަވާތީ. ޖަނަވާރުންގެ ކިބައިން އިންސާނުންގެ ގަޔަށް އެތައް ބަލިތަކެއް ފަތުރާތީ. ކިރާ، ބިހާ، މަހާ، ބައެއް ޒާތުގެ ޖަނަވާރުތަކުން އިންސާނުން ކައިބޮއެ އުޅޭތީ، އޭގެ ޒަރީޢާއިން އެ ވަސީލަތުން ތެރެއިން ލާފާ ވެސް އިންސާނު ސިއްހަތަށް ފައިދާޔާ ގެއްލުން ކުރާތީ. އިންސާނުންނަށް ޖެހޭ އެތައް ބަލިތަކެއްގެ އަސްލު ފެށިފަ އޮންނަނީ ޖަނަވާރުންގެ ފަރާތުންކަން މިހާރު ސައިންސަށް އެނގި ސާބިތުވެފައިވާތީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ކަންބޮޑުވެގެން މިއުޅޭ ކޮރޯނާ ވައިރަސް ވެސް ފެތުރިގެން އައީ ޖަނަވާރުން ކިބައިން އިންސާނުންގެ ކިބަޔަށް ވާސިލުވެގެން ކަމުގަ ސައިންސްވެރިން ބުނެ އެބައުޅޭ. އެހެން އެމީހުން ބަޔާން ކުރޭ. އެހެންވީމަ، މިފަދަ މުހިއްމު ދަނޑިވަޅެއްގަ އަދި މުޅި ދުނިޔޭގެ މީހުން ކަންބޮޑުވެގެން ކޮވިޑުގެ ވަބާއިން އަރާ ނުގަނެގެން އުޅޭ ދުވަސްވަރެއްގަ، ކޮންމެހެން ވެސް ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ޤާނޫނެއް އައިސް، އެޔަށް ޢަމަލު ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. ކީއްވެގެންތޯ؟ ދިވެހިން ޖަނަވާރުންގެ ފަރާތުން އަރާ ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ. ކަނޑައެޅިގެންވާ އުސޫލެއްގެ ތެރެއިން އެ ތަކެތީގެ ސިއްހަތު ސަލާމަތްކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމަށްޓަކާ، އެ ގެންގުޅޭނެ ހަމަތަކާ އިންސާނުންގެ ސިއްހަތު ސަލާމަތްކުރުމަށްޓަކާ ރައްކާތެރިގޮތަށް އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމަށްޓަކާ ހަމަޖެހޭ އުސޫލެއްގެ ތެރެއިން ކަންކަން ކުރިއަށް ގެންދިއުމަށް. އިއްޒަތްތެރި ރައީސް، އެހެން ކަމުން އަޅުގަނޑު މިދެންނެވި ކަންކަމުގެ އަލީގަ ދަންނަވާނީ، ޖަނަވާރު ސިއްހަތާ ބެހޭ ގާނޫނެއް މިވަގުތަށް މުހިއްމޭ، އެ ބޭނުންތެރި ގާނޫނެކޭ. މިހެން އަޅުގަނޑު ދެންނެވިޔަސް މިކަމަށް ޖޯކު ޖަހާ ބޭފުޅުން އުޅުއްވަފާނެ. ބައެއް މީހުން ވަރަށް ހިނިއާދޭ މި ޖަނަވާރު ސިއްހަތާ ބެހޭ ގާނޫނެއްގެ ވާހަކަ އަންނަ ކޮންމެ ފަހަރަކު. އެހެން އެކަން އޮތްކަމުގަ ވިޔަސް އަޅުގަނޑު އެބަޖެހޭ ފުންކޮށް ވިސްނާލީމާ މި ގާނޫނުގެ މުހިއްމުކަން ހިތަށް ތަޞައްވަރު ކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް، ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ، ގެންގުޅުމާ ބެހޭ އިރުގަ އެ ވެކްސިން ޖަހާނެ ގޮތާ، އޭގެ ބޭސް އެތެރެ ކުރާނެ ގޮތާ، އަދި އަޅުގަނޑުމެން ހަމައެކަނި ޤާނޫނެއް ފާސް ކުރުމަކުންނެއް އެކަން މުޅިން އަޅުގަނޑު މަޤްޞަދު ޙާޞިލެއް ނުވާނެ. އަޅުގަނޑުމެން އެބަ ސުވާލު ކުރަންޖެހޭ ޖަނަވާރުތައް ބަލަހައްޓާނެ މި ބޭސްފަރުވާ ދޭނެ ފަރާތްތައް ރާއްޖޭގަ ހުރިތޯ، ވެކްސިންއާ ބޭހާ މިތަކެތި ރާއްޖޭގަ ލިބެން އެބަ ހުރިތޯ، ކޮންކޮން ކަހަލަ ޖަނަވާރެއްތޯ ރާއްޖެ އެތެރެކުރަން ހުއްދަ ކުރާނީ؟ އަދި ކާން މި އެތެރެ ކުރެވޭ ޖަނަވާރުގެ މަސްތައް ބަލަހައްޓާ އޭގެ ކޮންކަހަލަ ސްޓޭންޑަޑާ މިންތަކެއްތޯ ކަނޑައެޅިފަ ހުންނާނީ؟ އެ ބަލިން ރައްކާތެރި ކުރެވޭނެ ގޮތަށް ބަލާ އެ ޓެސްޓް ކުރާނެ ލެބޯޓްރީ ފެސިލިޓީސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ގާއިމް ކުރެވިފަ ވާނެތޯ؟ ކުރެވިދާނެތޯ؟ ޖަނަވާރު ބޭސްކުރާނެ ޑޮކްޓަރުން އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވޭ އެބަހުރިތޯ؟ އެފަދަ ވަސީލަތްތަކާ ފެސިލިޓީސްތައް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެބަހުރިތޯ؟ މި ހުރިހާ ކަންކަމަށް ވެސް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރަން އެބަޖެހޭ ރައީސް. އެހެންވީމާ، މި ޤާނޫނު އަޅުގަނޑު އުއްމީދު ކުރަނީ ޤާނޫނަކަށް ވެގެން ދިޔާމާ، މިކަމަށް އަމާޒު ކޮށްގެން އަޅުގަނޑުމެން މި ފާސްކުރާ ޤާނޫނު އެންމެ ހެޔޮ ގޮތުގަ ތަންފީޒު ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަން އިންތިޒާމު ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް އެނގޭ ރާއްޖޭގެ އެއްވެސް ކަމެއް ކުރެވޭނީ، ރާއްޖޭގެ ހުރި ވަސީލަތްތަކާ، ތަމްރީނު ލިބިފައިވާ މީހުންނާ، އަޅުގަނޑުމެންގެ މާލީ ހާލަތާ ތަނަވަސްކަމާ މި ހުރިހާ ކަމެއްގެ މައްޗަށް ރިޢާޔަތް ކުރެވިގެން ކަން. އެހެން އެކަން އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ކަންކަމަށް އަމާޒުކޮށްގެން ދުރާލާ ވިސްނައިގެން ކަންކަން ގެންދާނެ ގޮތް ރޭވުމަށްޓަކާ އުސޫލުތަކާ ހަމަތައް ކަނޑައެޅުމަކީ އެއީ ކުރަން ނުޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެންނަށް އެކަމަށް ވިސްނައިގެން، ވިސްނުން ބަހައްޓައިގެން، އުސޫލުތަކާ ހަމަތައް ކަނޑައަޅައިގެން، މަޑުމަޑުން ރާއްޖެއަށް ކެރިފޯރުންތެރިކަން ހުރި ގޮތަށް އަޅުގަނޑުމެން އަމާޒަށް ވާސިލުވުމަށްޓަކާ ސިޔާސަތުތައް ރާވައިގެން ނޫނީ، ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ހާސިލް ކުރަން މި ބޭނުންވާ ކަންކަން އެންމެ އެދެވޭ ގޮތުގަ ހާސިލެއް ނުވާނެ، ރައީސް. އެހެންވީމާ، މިކަންކަމުގެ އަލީގަ އަޅުގަނޑަށް މި ބިލް ޤާނޫނަކަށް ހެދުމަށް ފެންނަ ވާހަކަ ދަންނަވަން. އަދި މަޖިލީހަށް މި ބިލް ބަލައިގަތުމަކީ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ކަމަށް ދަންނަވަން. ދެއްވިތާ ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލެއް މި މަޖިލީހަށް ހުށައެޅި މެމްބަރަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ބިލަކީ އަޅުގަނޑުމެން މި ރާއްޖޭގަ އަމަލު ކުރަމުން ގޮސްފައިވާ ގަވާއިދެއް، އާންމު ގަވާއިދުތަކާ ބެހޭ ގާނޫނުގެ ޖަދުވަލުގަ ހިމެނޭ ގަވާއިދު ގުޅިގެން ހަދާ ގާނޫނެއްކަން ވެސް މި ބިލްގަ ފާހަގަ. އަޅުގަނޑުމެންނަށް މި ހުރި ބައެއް މާއްދާތަކަކީ މިހާރު ވެސް އަޅުގަނޑުމެން އެ މައްޗަށް އަމަލު ކުރަމުން ދާ މާއްދާތައް. އެހެންވީމަ ޖަނަވާރާ ގުޅޭ ގޮތުން ހަރުދަނާ އުސޫލެއް ގާއިމް ކުރެވިފަ އޮތުމަކީ އަޅުގަނޑުމެން މި ގައުމުގަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި މިފަދަ ގާނޫނުތައް ހެދުމަށްފަހު، އެ ގާނޫނުތައް އެންމެ ފުރިހަމައަށް ތަންފީޒުވެގެން ދިޔުމަކީ ވެސް އަޅުގަނޑުމެން ހީވަނީ ތަންފީޒީ އިދާރާތަކުން ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ ކަމެއް. މި ގާނޫނުގެ މައިގަނޑު މަފްހޫމްތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑަށް ދަންނަވާ ހިތް އޮތީ ކޮމިޓީ މަރުހަލާގަ މިދަންނަވާ ކަންތަކަށް ރިއާޔަތް ކުރެ ދެއްވިޔާ ވަރަށް ރަނގަޅޭ. ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލު މިހެން އިނުމުން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިތްތަކުގަ މިއާ މެދު ތަންކޮޅެއް އެހެން ގޮތަކަށް ސުވާލު އުފެދުމުގެ ޖާގަ އެބަ. ދެންމެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި ފަދައިން އެކަން އަޅުގަނޑަށްވެސް ހަމަ ގައިމުވެސް ބިލު ކިޔާލީމަ ފާހަގަވެގެން ދިޔަ. އެހެންވީމަ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މި ބިލްގަ މިހުރި މާއްދާތަކުގަ ހުރި މަފްހޫމްތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މީގެން ސިފަވެގެން ދަނީ ދިވެހިރާއްޖެއަށް މި އެތެރެކުރާ ދޫނި ސޫފާސޫފާ ޖަނަވާރާ ގުޅޭ ގޮތުން އަމަލު ކުރާނެ ހަރުދަނާ އުސޫލެއް ގާއިމްކުރަން. މިތަނުގަ މިކަމާ ގުޅޭ ޑޮކްޓަރުން ވެސް ތިބެވޭނެ ކަހަލަ މަފްހޫމެއް މިތަނުގަ މި ބިލްގަ ބަޔާންކޮށްފަވޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ބިލުގެ ނަމެއްގެ ގޮތުގަ ދޫނި ސޫފާސޫފާ ޖަނަވާރާ ބެހޭ ބިލް އޮތް ކަމަށް ވާނަމަ، ތަންކޮޅެއް ބަލާލަން ނުވަތަ އަޑުއަހާލަން ފަސޭހަވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ، މި ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލްގެ މިހެން އޮތުމަށްވުރެން މިދެންނެވި ގޮތް ރަނގަޅު ވާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ ކޮމިޓީ މަރުހަލާގަ މިއަށް ރިއާޔަތްކޮށްދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކަމުގަ ދަންނަވަން. ދެން މި ބިލްގަ އަޅުގަނޑު ކިޔާލަމުން ދިޔައިރުގަ ވަރަށް ބޮޑަށް މިކަހަލަ ބިލެއް އަޅުގަނޑުމެން ވުޖޫދު ކުރަމުން ދާއިރުގަ، ބޮޑެތި ކަންބޮޑުވުންތަކާ ކުރިމަތިލާން ޖެހޭ. އެހެން މިދެންނެވި ކަމަކީ އަޅުގަނޑުމެންގެ ބައެއް ގައުމުތަކުގަ އަޅުގަނޑުމެން ކާބޯ ތަކެތީ ގޮތުގަ ބޭނުންކުރާ ޖަނަވާރަކީ އެ ގައުމުތަކުގަ ހިމާޔަތް ކުރެވިފައިވާ ޖަނަވާރު. އެހެން އެއިން އެއްޗެއް އަޅުގަނޑުމެންނަށް ކެއުން މަނާ ކުރާ ކަހަލަ ގޮތަކަށް މާނަކުރާ ފަރާތްތަކުން މި މާނަ ކޮށްފި ކަމަށް ވަންޏާމު އެއީ ވަރަށް ދެރަކަމެއް. އެހެންނަމަސް މި ގާނޫނުގެ ވަރަށް ސާފު ބަހުން އެބައިން ބުނެފަ، ދެވަނަ މާއްދާގެ ށަވިޔަނީގަ، ކާބޯތަކެތި ގޮތުގަ ދެވަނަ މާއްދާގެ ށަވިޔަންޏަށް އަޅުގަނޑު މިހާރު ބިލު ހޯދާ މި ބޭނުންކުރާ އުފެއްދުންތައް މި ގާނޫނުގެ ތެރޭގަ ނުހިމެނޭނެ ކަމަށް. އެކަމާ ގުޅޭގޮތުން އަމަލު ކުރާނީ އެހެން ގާނޫނުތަކުގަ އެކަމާ ގުޅޭގޮތުން ބަޔާންކޮށްފައިވާ ކަންކަން ކަމަށް. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ ދިވެހިރާއްޖޭގަ ކުކުޅު އާލާކޮށް ދިރުވާ ފަރާތްތަކުގަ އެ ކަން އެ ކުރެވެނީ އެންމެ ރަނގަޅު، ސިއްހީ ގޮތުން އެ އެއްޗިހި ބޭނުން ކުރުމަށް އެންމެ ރަނގަޅު ގޮތަކަށްތޯ ބެލޭނެ ހަރުދަނާ އެހެން ނިޒާމެއް އެހެން ގާނޫނަކުން އިންނާނެ ކަމަށް މި ގާނޫނުން އަޅުގަނޑުމެންނަށް ސިފަވެގެން ދަނީ. ހަމަގައިމުވެސް ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެންނަށް މަނާ ޒާތުގެ އެތައް ޖަނަވާރުތަކެއް އެބަ ފެންނަމުންދޭ. ބައެއް ދުވަސްވަރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ގުދަންތަކުން ބޮޑެތި ހަރުފަތައް އެބަ ފެނޭ. އަދި ހޮބީއެއްގެ ގޮތުގަ މީހުން ގެންގުޅެމުން ދާތަން އެބަ ފެނޭ. އަޅުގަނޑުމެންނަކަށް އެކަމަކަށް މާބޮޑު ފިޔަވަޅުތަކެއް ނޭޅޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މި ގާނޫނު ވެސް، މި ބިލް ވެސް ގާނޫނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ތަސްދީޤުކޮށް ރައްޔިތުން އެ މައްޗަށް ތަބާވުން ލާޒިމް ކުރެވިގެން ދާއިރުގަ މިކަހަލަ ގާނޫނުތައް ތަންފީޒު ކުރެވޭނެ ގޮތްތަކެއް އެބަ ވާންޖެހޭ. އެހެން ނޫން ކަމަށް ވާނަމަ މި ގާނޫނުގެ ވެސް މާބޮޑު ބޭނުމެއް އޮވެދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. މިގޮތަށް ހަދާ ގިނަ ގާނޫނުތައް އަޅުގަނޑު ދަންނަވާނީ ހުރީ ތަންފީޒު ނުވޭ. އެހެންވީމަ، ދެން ތަންފީޒު ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް މީގަ ހުރި ބައެއް ބަސްތަކަކީ، އަޅުގަނޑުމެންނަށް މިއަދު ކަސްޓަމްގެ ތެރެއިން އެމީހުންގެ ކޮން ކޯޑެއްގެ ތެރެއަށް ހިމެނޭ ބަސްތަކެއްތޯ. މިސާލަކަށް ޖަނަވާރު އިނީމަ، ދޫނި ސޫފާސޫފި އޭގެ ތެރޭގަ ނުހިމެނޭ، ދޫންޏެއް ގެންނައިރުގަ ތީ ޖަނަވާރާ ގުޅޭ އެއްޗެކޭ މިކަހަލަ ގޮތަކަށް ވެސް ރައްޔިތުންނަށް އެބަ ކަންތައްތައް ކުރިމަތިލާން ޖެހިފަ އެބަ އޮވޭ. އެހެމަ، ކޮމިޓީ މަރުހަލާގަ އަޅުގަނޑު ދަންނަވާލާހިން އޮތީ މިކަމާ ގުޅޭ ހުރިހާ ސްޓޭކް ހޯލްޑަރުން ކޮމިޓީއަށް ހާޒިރު ކުރައްވައިގެން މިކަން ވީހާވެސް ރަނގަޅަށް މި އާދައިގެ ބިލެއް ގޮތުގައެއް ނޫން އަޅުގަނޑުމެން މި ބިލް ސިފަކުރަން ޖެހެނީކީ. ހަގީގަތުގަ މީ ހަމަ މުހިއްމު ބިލެއް. ދެންމެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވައިފި ދިވެހިރާއްޖޭގަ އެކި އެކި ޖަނަވާރުތައް އެކި ގޮތްގޮތަށް ގެންގުޅެމުންދާ ވާހަކަ. ރަނގަޅު ވާހަކައެއް. ބުޅަލުގެ ކަންތަކަކީ ހަގީގަތުގަ މިހާރު ހަމަ ވަރަށް ބޮޑު ދައްޗަކަށް ބައެއް މީހުންނަށް ވެފަ ހުރި ކަމެއް. އެކަން އެނގޭނެ ކޮންމެ ގޭގެ ތެރޭގަ ރަތްކުލައިގެ ފުޅިއެއް ބަހައްޓައިގެން ބުޅާ ބިރު ގަންނުވަން. މިހާރު ބުޅާ އެޔަށް ހޭނިގެން ގޮސް އޭތި ހުންނަ ތަންތަނަށް ބުޅާ އަންނަ ގޮތް މި ވަނީ. އެހެންވީމަ، އެކަހަލަ ބައިވަރު މައްސަލަތަކެއް ވެސް އެބަހުރި އަޅުގަނޑުމެންގެ މި ގައުމުގަ ހަގީގަތުގަ އިސްލާހު ކުރަން ޖެހޭ. ޖަނަވާރާ ބެހޭ ބިލެއް މި މަޖިލީހަށް ހުށަހެޅި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. މިކަމުން އަސްލު މި ސިފަކޮށްދޭން ބޭނުން ވަނީ މި އެތެރެކުރުމާ އޭގެ ޖަނަވާރުތަކުން ދިވެހި ރައްޔިތުންނަށް އޭގެން ބަލިމަޑުކަން އިތުރުވެގެން ދާނެ ކަންބޮޑުވުންތަކާ ގުޅޭގޮތުން ރައްކާތެރިކަން އެކުލަވާލެވިފައިވާ ގާނޫނެއް ގޮތުގަ އަޅުގަނޑު މި ގާނޫނު ސިފަކުރަނީ. އެހެންވީމަ މި ބިލް ހުށަހެޅުއްވީތީ އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ ޖަނަވާރާ ބެހޭ، ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލެއްވެސް ހަމަ ޤާނޫނަކަށް ވުމަކީ މިއަދު ރާއްޖޭގެ އާންމު ދިރިއުޅުމާ މީހުންގެ އާދަކާދަޔާ ކަންތައްތައް ހުންނަ ގޮތުން ކޮންމެހެން ކުރަން ނުޖެހޭނެ ބޭކާރު ކަމެއް ކަމަކަށް އަޅުގަނޑުވެސް ދަންނަވާކަށް ނެތިން. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގަ މިއަދު ހުރި ވަރަށް ބޮޑެތި މުހިއްމު މައްސަލަތައް އެބަހުރި އަޅުގަނޑުމެންނަށް. އެ މައްސަލަތައް މިތަނަށް ގެނެސް، ބިލެއްގެ ސިފައިގަ ޤާނޫނަކަށް ހެދިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް މިއަދު ހުރި ވަރަށް ބޮޑެތި މައްސަލަތައް ހައްލު ކުރެވިދާނެ ކަމަށް ބެލެވޭ. އަދި ކޮންމެހެން ކުރަންޖެހިފަ ހުރި ކަންތައްތައް ކަމަށް ފާހަގަކުރެވޭ ބައެއް ކަންތައްތައް އެބަހުރި. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ރާއްޖޭގެ ހެއްކާ ބެހޭ ގާނޫނު. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މަރުތަކަށް އިންސާފު ހޯދާ ދިނުމަށް އަދި މިނޫންވެސް ރާއްޖޭގަ ހިނގާ ބޮޑެތި ކުށްތަކާ މާރާމާރީތަކަށްވެސް އެންމެ ބޮޑެތި ގޮންޖެހުންތަކެއް އިންސާފު ހޯދާ ދިނުމުގަ އެންމެ ބޮޑު މައްސަލަޔަކަށް ކުރިމަތިވެފަ މިއޮތީ ހެއްކާ ބެހޭ ގާނޫނެއް ނެތުން. އަދި މިއަދު އަޅުގަނޑުމެން ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ މި ގާނޫނުގެ ބިލްގެ ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މިއަދު އެބަ ވިސްނާލަން ޖެހޭ ރާއްޖޭގަވެސް އަޅުގަނޑުމެން އިންސާނުންގެ ސިއްހީ އަދި ޚާއްޞަ ގޮތެއްގަ ނަފްސާނީ ދުޅަހެޔޮކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކިހާވަރަކަށް ވިސްނާ ފިކުރުކުރަން އެބަ ޖެހޭތޯ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ތެރެއިން މިއަދު އެބަ ފާހަގަކުރެވިގެން ދޭ ގޮތްނޭނގޭ މަރުތައް، ޚާއްޞަ ގޮތެއްގަ ޑިޕްރެޝަންއާ މިކަހަލަ އެތައް ކަމެއްގަ ދަންޖެހުމާ މިކަހަލަ އެތައް ކަމެއް އަޅުގަނޑުމެންގެ މި ޤައުމުން ފެންނަން ނޭދޭ ބޭނުންނުވާ އެތައް ކަމެއް އެބަ ފެނިގެންދޭ. އަޅުގަނޑުމެން އިންސާނުންގެ ނަފްސާނީ ދުޅަހެޔޮކަން އެންމެ އެކަށީގެންވާ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެކަމަށް ބޭނުންވާ ފަރުވާ ނުދެވި، އަދި އެކަމަށް ބޭނުންވާ ވަސީލަތްތަކާ ބޭސްވެސް އަޅުގަނޑުމެންގެ ރާއްޖެއިން އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ލިބެން ނުހުންނާތީވެ ދިމާވާ ތަފާތު މައްސަލަތަކުގެ ތެރެއިން. އިންސާނުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް ފަރުވާކުރަން އުނދަގޫ. އެހެންނަމަވެސް އެ ފަރުވާ ނުކުރެވިއްޖެ ކަމަށް ވާނަމަ އެ އިންސާނާ ވަރަށް ނުރައްކާތެރި ހާލަތަކަށް ގެންދާ އަޅުގަނޑުމެންނަށް އޭގެ ތަފާތު ބާވަތްތަކާ އެކަންކަމާ ބެހޭގޮތުން ޑޮކްޓަރުންނަށް ވެސް ވަރަށް ގިނަ ވަގުތު ދިރާސާކޮށްގެން ނޫނީ އެކަށީގެންވާ ފަރުވާއެއް ފޯރުކޮށް ނުދެވޭ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު އެބަ ވިސްނާލާ ފިކުރުކުރަން ޖެހޭ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ބޭސްކުރުމުގަ ފަރުވާކުރުމުގަ އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ ރާއްޖޭގަ މި ވޭނުގަ އުޅޭ އެތައް ބަޔަކު ތިބިއިރު، ޚާއްޞަކޮށް ޑިޕްރެޝަންއާ ނަފްސާނީ ގޮތުން، ނަފްސާނީ ދުޅަހެޔޮކަމަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ އިންސާނީ ވަސީލަތާ އެ ނޫންވެސް ތަފާތު ފުރުސަތުތައް ކުޑަވުމާއެކީގަ ވަރަށް ވޭނުގަ ތަހައްމަލް ކުރަންޖެހޭ އެތައް ބަޔަކު ތިބިއިރު، އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ މިވަގުތު ހުރި ނިޒާމްތަކުގެ ތެރެއިން ވެސް ބޭސްފަރުވާޔާ އެނޫން ވެސް ކަންކަމަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ މަގުތައް އަދި ހުރީ އެހާ ފުޅާވެފައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އަޅުގަނޑު ތާއީދު ކުރަން ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލަށް. އެހެންނަމަވެސް، މި ވާހަކަތައް ހަމަ ދައްކަމުން ދާއިރު، އަޅުގަނޑުމެން އިންސާނުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ ދޭތެރޭގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ވަރަށް ވިސްނާލަން އެބަ ޖެހޭ. ސަމާސައަކަށް އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު ހިތަށް އަރާ ރައްޔިތު މަޖިލިސްގެ ރައީސް މިއަދު މިތަނަށް ވަޑައިނުގަންނަވާ އެ ހުންނަވަނީ ހަމަ ހަގީގަތުގަވެސް އޮތް ބިރުތައް ބަޔަކު އަންގައިދީ އެކަންކަމުގެ ސަބަބުން ކުރާ އަސަރުން ބާވައޭ ނޫނީ އެމަނިކުފާނަށް ދިން ނުރައްކާތެރި އުދުވާނީ ހަމަލާއިން އެމަނިކުފާނަށް ލިބުނު ބިރުގެ ސަބަބުން އެމަނިކުފާނަށް ލިބެންޖެހޭ ނަފްސާނީ ނުވަތަ އެމަނިކުފާނަށް ލިބިވަޑައިގަންނަވަން ޖެހޭ ނަފްސާނީ ގޮތުން ބޭނުންވާ ފަރުވާ އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނުލިބޭތީ ބާވައޭ. ރާއްޖެއިން އެ ފަރުވާ ދެވެން އެބަ ހުރި ބާވައޭ. އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ރަށްރަށަށް ދަތުރު ކުރާއިރު، އެކި ސަބަބުތަކާހުރެ އެކި ގޮތްގޮތަށް އެމީހުންގެ ސިއްހީ ނުވަތަ ނަފްސާނީ ދުޅަހެޔޮކަން އެންމެ ރަނގަޅަށް ނެތް މީހުންނާއެކު ރަނގަޅަށް މުއާމަލާތު ނުކުރެވޭ، ވަރަށް އުނދަގޫ ދަތި ހާލަތްތަކުގަ އުޅޭ މީހުން އެބަ ތިބި. ނިޒާމާ ބެހޭ މައްސަލައެއް ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަޙްމަދު ހަލީމް. އަޅުގަނޑު އެންމެގައި އުފެއްދި ސުވާލަށް އެބަ ޖެހޭ ޖަވާބެއް. އަޅުގަނޑު ނިޒާމީ ނުކުތާއިން ނެގި ހަގީގަތުގައި ކަނޑައެޅިގެން ނަފްސާނީއޭ ކިޔައިގެން މުޅިން އެހެން ވާހަކަތަކެއް ދައްކަވާތީ. ރައީސް ނަޝީދު ފޮނުވާފައި ސިޓީފުޅުގެ މުރާދަކީ، އެމަނިކުފާނަކީ ވަރަށް ކުރީއްސުރެން ވެސް އަޅުގަނޑުމެންގެ ބުއްދި ގަބޫލު ނުކުރާ ވާހަކަ ދައްކަވާ ކަމަށް އަޅުގަނޑުމެންނަށް ވެސް ގަބޫލު ކުރޭ. ބައެއްފަހަރު ހަމަ ވިދާޅުވާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޖޯކަކަށް ވެސް ވޭ، މަލާމާތަކަށް ވެސް ވޭ. އެހެންނަމަވެސް އާޚިރަތުގަ ކަން ނިމެނީ ފަހުން އައިސް ހަމަ އެކަން ދިމާވެގެން. އެހެންވީމަ މިވަގުތު ވަޑައި ނުގެން އެ ހުންނެވީ އެމަނިކުފާނު އަވަހާރަކޮށްލަން އެ ހަމަލާ ދިން ބޭފުޅުން އަދިވެސް މަގުމަތީގަ ދޫވެފަ ތިބީމަޔާ، އަދި މިހާރުވެސް އެމަނިކުފާނަށް ކެނޑި ނޭޅި ޖާނުން ފިދާވުމުގެ ހަމަލާއެއް ދެން ދީފާނެ ކަމުގެ އިންޒާރު އަންނަމުން ދާތީއާ، އޭގެ މައުލޫމާތު ވަރަށް ރަނގަޅަށް ލިބޭތީ، އަދިވެސް އެމަނިކުފާނު ރާއްޖެ ވަޑައިންނަވައިގެން އެ ސަލާމަތާ ރައްކާތެރިކަން ނެތްކަމަށް ފެންނާތީ މަޑުކޮށްލައިގެން އެ ހުންނެވީ. އެއްގޮތަކަށް ވެސް މި ރާއްޖޭގަ އެކަހަލަ ކަމަކަށް ބޭސްކުރެވެން ނެތިގެނެއް ނޫން. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރާ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން އެކަހަލަ ހުތުރު ވާހަކަ ދައްކަވާކަށް ނުވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި. އަޅުގަނޑު ކޮންމެހެން ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ޖަވާބު އަރުވާކަށް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް، އެ އިއްޒަތްތެރި މެމްބަރު އެއީ ސަރުކާރުގެ ވަޒީރެއް ނުވަތަ ސަރުކާރުގެ ފަރާތުން އެ ވާހަކަ ދައްކަވާ ބޭފުޅެއްތޯ؟ އިއްޔެގަ ރައީސް ނަޝީދު އެވަނީ ވަރަށް ވަރުގަދަ ސިޓީއެއް ދެއްވާފަ. އަޅުގަނޑުމެންނަކަށް ސަރުކާރުގެ ތެރެއިން އޭގެ ޖަވާބެއް ލިބޭތަނެއް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ދެއްކެވި ވާހަކަފުޅަކީ ކޮންމެހެން އަޅުގަނޑުމެން އެއަށް މި ބަރޯސާ ވާންޖެހޭ ވާހަކައެއް ކަމަކަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން އެއަށް ވާހަކަ ދައްކަވަން ޖެހޭނީ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ދަތުރު ކުރާއިރު، އެކި ސަބަބުތަކާހުރެ އިންސާނުންގެ، އަޅުގަނޑުމެންގެ ގާތް އެކުވެރި އަޚުންނާ އުޚުތުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑެތި އަސަރުކޮށްފަ ތިބޭ ފަރާތްތައް. އެކި ނަންނަން ކިޔާ، ސިހުރު ހާހޫރާގެ ވާހަކަ ދައްކާ، ޖިންނި މޮޔަވުން ކަމަށް ކިޔާ، އަދި އެނޫން ވެސް ތަފާތު ޑިޕްރެޝަންގެ ސަބަބުން ނަފްސާނީ ގޮތުން ވަރަށް އަސަރުކޮށްފަ ތިބޭ މީހުން އެބަ ތިބޭ. އިއްޒަތްތެރި ރައީސް، އެ ފަރާތްތަކަށް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ އާސަންދާގެ ދަށުން ވެސް ފަރުވާއެއް ލިބޭނެ ގޮތެއް ހަމަޖެހިފައެއް ނެތް. އެ ފަރާތްތަކަށެއް އަޅުގަނޑުމެންނަކަށް ސަރުކާރުގެ ތެރެއިން ވެސް ދައުލަތަކުން އެހާ ބޮޑު އެހީތެރިކަން ފޯރުކޮށްދެވޭކަށް ނެތް. އެހެން ނަމަވެސް، މިކަމަކީ ހަމަ ކޮންމެހެން އަޅުގަނޑުމެންނަށް މިއަދު އެމީހުންނަށް ވެސް ފަރުވާ ބޭނުންވާ ކަމަކަށް ވާތީވެ، އަޅުގަނޑު ހިތަށް އެރީ މިއަދު އަޅުގަނޑުމެން ޖަނަވާރުންގެ ސިއްހަތުގެ ވާހަކަ ދައްކަމުންދާއިރު އެއީ ހަމަ މުހިއްމު ބިލެއް އިނގޭތޯ. މުހިއްމު ބިލެއް. ހަމަ އެއާއެކީގަވެސް އަޅުގަނޑުމެން މިކަންކަމަށް ވެސް ވާހަކަ ދައްކާލާ އަދި ރާއްޖޭގަ ހުރި ބޮޑެތި މައްސަލަތައް، މި ހެއްކާ ބެހޭ ޤާނޫނު ކަހަލަ ޤާނޫނުތަކަށް ހުރި މައްސަލަތައް އަޅުގަނޑުމެން މިތަނަށް ގެނެސްގެން ބަހުސްކޮށްލާކަށް ނުވޭބާވައޭ. އެވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް ދެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މިނިސްޓަރ އެޓް ދަ ޕްރެޒިޑެންޓްސް އޮފީސް މުހައްމަދު ޝިފާޒް ސޮއިކުރައްވާފަ ރައްޔިތުންގެ މަޖިލީހަށް ދެންމެ އަޅުގަނޑުމެންނަށް މިއަދު ސިޓީ މި ލިބުނީ. ސަރުކާރުގެ ފަރާތުން ރައްޔިތުން މަޖިލީހުގެ މިއަހަރުގެ ތިންވަނަ ދައުރަށް ހުށަހެޅުމަށް ގަސްތުކުރާ ބިލްތަކުގެ ލިސްޓު އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ހެއްކާ ބެހޭ ބިލް، ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ބިލް، އަބުރާ ބެހުމުގެ ސަބަބުން ލިބޭ ގެއްލުމުގެ ބަދަލު ނަގައިދިނުމުގެ ބިލް، ގިންތި ކަނޑައެޅުމާއި ދަރަޖަކުރުމުގެ ބިލް، ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނަށް އިތުރު އިސްލާހެއް ގެނައުމުގެ ބިލް، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިތުރު އިސްލާހެއް ގެނައުމުގެ ބިލް، މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން އޮތޯރިޓީގެ ބިލް، މޯލްޑިވްސް ހެލްތް ސަރވިސަސްގެ ބިލް، ސިއްހީ ހިދުމަތް ދިނުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދިވެހި ރައްޔިތުންގެ ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ޙައްޖާއި ޢުމްރާގެ ކަންކަން އިންތިޒާމް ކުރުމާ ބެހޭ ބިލް، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ގާނޫނީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ބިލް، ޑިޕްލޮމެޓިކް އިމްތިޔާޒްގެ ބިލް، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާއި މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، އިޖްތިމާޢީ މަސައްކަތްތެރިންގެ ބިލް، ދައުލަތުގެ މުސާރައާ ސިޔާސަތުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ފޮރިން އިންވެސްޓްމަންޓްގެ ބިލް، އިލެކްޓްރޯނިކް މުއާމަލާތްތަކާ ބެހޭ ބިލް، ކުންފުނީގެ ބިލް، ޓްރޭޑްމާކްގެ ބިލް، އަމިއްލަ ފަރުދުންގެ ވިޔަފާރީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، މަސައްކަތު މާހައުލުގެ ސަލާމަތާއި ރައްކާތެރިކަމުގެ ބިލް، އިންޑަސްޓްރިއަލް ރިލޭޝަންސްގެ ބިލް، މަދަނީ ވައިގެ ދަތުރުފަތުރުގެ ބިލް، ނެތިދިޔުމުގެ ބިރު ހީވެފައިވާ ދިރޭ ތަކެތީގެ ވިޔަފާރި ކުރުމުގެ ބިލް، ކުނި މެނޭޖް ކުރުމާ ބެހޭ ބިލް، ފެނާއި ނަރުދަމާ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ކްލައިމެޓް އިމަޖެންސީ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ދިވެހިރާއްޖޭގެ ގައުމީ ބަހަށް އިސްކަން ދިނުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ދައުރުގަ ސަރުކާރުގެ ފަރާތުން 32 ބިލެއް ރައްޔިތުން މަޖިލީހަށް ފޮނުވަން ހަމަޖެހިފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް މިއަދު މައުލޫމާތު މި ލިބުނީ. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ ދައުރު ނިންމާފަ އަޅުގަނޑުމެން ދިޔައިރު، އަޅުގަނޑުމެން ދިޔައީ ބަހުސް މަރުހަލާގަ ނުވަތަ ދެވަނަ ކިޔުމާ ހަމައިގަ ހުރި ގިނަ ބިލްތަކެއްގެ ހުރިހާ، ގާތްގަނޑަކަށް ހުރިހާ ބިލެއްގެ މަސައްކަތް އަޅުގަނޑުމެން ނިންމާފަ. އެހެންވެ، އިއްޔެ ވެސް އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑުމެންގެ މި ދައުރުގެ މައިގަނޑު މަސައްކަތް މިވަގުތު ކުރެވެން އޮތީ ކޮމިޓީ މަރުހަލާގެ. ބަހުސް މަރުހަލާގަ އަދި އަޅުގަނޑުމެންނަށް ތަޅުމުގަ ކުރެވެން އޮތީ، ބާކީ އޮތީ ތިން ބިލެއްގެ މަސައްކަތް. ދެ ބިލެއްގެ މަސައްކަތް މިއަދު ނިމުނީމަ ބާކީ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބަހުސް މަސައްކަތް ފެށޭނީ ސަރުކާރުގެ ލެޖިސްލޭޓިވް އެޖެންޑާގެ ކުރިއަށް އޮތް ފޮނުވަން އޮތް ބިލްތައް އަޅުގަނޑުމެންނާ ހަމައަށް އައިމަ. އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ސައީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެންމެ ތި ކިޔާދެއްވި ލިސްޓަށް އިންތިޒާރު ކޮށްގެން އަޅުގަނޑު ވެސް މިހުރީ. ސަބަބަކީ އިއްޔެ މަޖިލީސް ފެށުނީ މި ދައުރުގަ. އިއްޔެ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ ވިހާ މަރުވާގެ ބިލް، ރަޖިސްޓްރީ ކުރުމާ، ނަން އުނިކުރުމާ، ނަން ޖެއްސުމުގެ ބިލް. މިއަދު އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދާ ބިލަކީ މިއަދު ސަރުކާރުގެ ހާލަތު ވަރަށް ރަނގަޅަށް ބަޔާންކުރާ ބިލެއް. ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލުގެ ވާހަކަ އަޅުގަނޑު މި ހާލަތާ ގުޅުވި ސަބަބަކީ، އިއްޒަތްތެރި ރައީސް، މަޖިލީސް ހުޅުވިގެން ދެވަނަ ދުވަސް އައިއިރުގަ މިއަދު މި ގައުމުގެ ހާލަތު އޮތްގޮތް، ކަންކަން ހުރި ގޮތް މި ސަރުކާރަށް ނުވިސްނޭތީ އަޅުގަނޑު ހާލަތާ ގުޅޭ ވާހަކަ މި ދެންނެވީ. މަޖިލީހުގެ ރައީސް އިއްޔެ ސިޓީފުޅެއް ފޮނުވާފަ ވަނީ ދެންމެ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ ވިދާޅުވި އެއްޗަކަށް ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ނެންގެވި ނިޒާމީ ނުކްތާގަ. އެ ވިދާޅުވަނީ ރައީސް ނަޝީދު މި މަޖިލީހަށް ތަޅުމަށް ވަޑައިނުގެން އެ ހުންނެވީ އެމަނިކުފާނަށް ދީފާނެ ހަމަލާޔަކަށްޓަކައި. މީ ވަރަށް ނުރައްކާތެރި ވާހަކައެއް އިއްޒަތްތެރި ރައީސް. ދިވެހި ދައުލަތުގެ ތިން ބާރުގެ ވެރިން ހުވާކުރުމަށްފަހު ރާއްޖޭން ބޭރުގަ ތިބެން ވެއްޖިއްޔާ، މީ ކޮންކަހަލަ ދައުލަތެއްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ދީފާނެ ހަމަލާޔަކަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޖަރުމަނަށް. މަޖިލީހުގެ ރައީސަށް ދީފާނެ ހަމަލާޔަށްޓަކާ މަޖިލީހުގެ ރައީސް އިނގިރޭސިވިލާތަށް. އުއްތަމަ ފަނޑިޔާރަށް ދީފާނެ ހަމަލާޔަށްޓަކާ އެމަނިކުފާނު އެމެރިކާގަ. ދެން ރައްޔިތުން ތިބެންވީ މި ގައުމުގަ. ގާނޫނު މި ހަދަނީ މި މަޖިލީހުން. ދެކޮޅެއް ނުޖެހޭ އިއްޒަތްތެރި ރައީސް މި ވާހަކަ. ކިހާ ދުވަހަކު ކަމެއް، ކިހިނެއް ކަމެއް ވަނިއްޔަކީ މި މަޖިލީހަކަށް ރައްޔިތުންނަކަށް ނޭނގެ. ދެން މިތަނަށް މި އަންނަނީ ޖަނަވާރާ ބެހޭ ބިލެއް. އެޓާނީ ޖެނެރަލްއަށް ހާވައިގެން ވެސް ފެންނަނީ ޖަނަވާރާ ބެހޭ ބިލް. މުޅި ގައުމުގަ ސްކޫލެއް، މަދަރުސާއެއް، މަކްތަބެއް ހުރިއްޔާ ރަހުނުކޮށްފި، ވިއްކާފި. އުސް އިމާރާތެއް ހުރިއްޔާ، ތިރި އިމާރާތެއް ހުރިއްޔާ، މީހުންގެ ގެޔާ، ވަޅުފަދަ ތަންތަން ވިއްކާފި. އިއްޒަތްތެރި ރައީސް، މި ހާލަތުގަ މި ގައުމު ނިޒާމާ ބެހޭ މައްސަލައިން ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު ޖަރުމަން ވިލާތުގަ ބޭސްފަރުވާޔަކަށް ވަޑައިގެންނެވީ، އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށްވެސް 6 މޭގެ މި ހަމަލާއެއް ބޮމެއް ގޮއްވާލާ އެމަނިކުފާނު އަވަހާރަކޮށްލަން ބަޔަކު ހަމަލާއެއް ދިނީތީ. މިއަދު އެމަނިކުފާނު ބޭސްފަރުވާ ކަންތައްތަކާ އިނގިރޭސިވިލާތުގަ ވަޑައިގެން އުޅުއްވަނީ. އެމަނިކުފާނުގެ ހަމަލާ ދިން މީހުންގެ ތަހުގީގު، އެ ހަމަލާ ރާވާ ހިންގި މީހުންގެ ތަހުގީގު ނުނިމޭތީ އެކަމާ ކަންބޮޑުވާ ވާހަކަޔާ އެކަމާ ހާސްވެ މާލެ ވަޑައިގަތުމަށް ޖެހިލުންވެ ވަޑައިގަންނަވާ ވާހަކަ އެމަނިކުފާނު ފާހަގަކުރައްވާ އިއްޔެ މިތަނަށް ސިޓީފުޅެއް ފޮނުއްވާފަ އެބައޮތް. އެކަމުގެ ކަންތައްތައް ދައުލަތުން ހަމަޖައްސާ ދެއްވަން ޖެހޭނެ ވާހަކަ އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެންވެ، އެކަމުގަ އެމަނިކުފާނު މިވަގުތު އެއުޅުއްވަނީ ބޭސްފަރުވާ ކަންތައްތަކުގަ އެއްގޮތަކަށް އެމަނިކުފާނު ރާއްޖޭން ބޭރުގަ އުޅުއްވާކަށެއް ނޫން. އެމަނިކުފާނު މި ގައުމަށް ވަޑައިގަންނަވާނެ. އަދި އެކަމާ ގުޅިގެން ދައުލަތުން ސަރުކާރުން ކުރަންޖެހޭ ކަންތައްވެސް ކުރާނެ ކަމަށް އަޅުގަނޑު ޔަގީން. އަޅުގަނޑު ކުރަންވެސް ގޮވާލަން. ޝުކުރިއްޔާ. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ސައީދު. އަދި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދައްކަނީ އެމްޑީޕީގެ ރައީސްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ވާހަކަ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ވާހަކަ. އިއްޔެ އެމަނިކުފާނު މިތަނަށް އޮތީ ސިޓީފުޅެއް ފޮނުވާފަ. އެ ސިޓީފުޅުގަ އޮތީ ތިމަންނަޔަކަށް ނެތޭ ރައްކާތެރިކަމެއް. ދައުލަތުގެ ބާރުގެ ވެރިޔަކު މިހެން ބުނާކަމަށް ވަންޏާ މި ކޮންކަހަލަ ދައުލަތެއްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އެމެރިކާގަ، އަބްދުﷲ ޝާހިދު އެހެން ތަނެއްގަ، ފޮރިން މިނިސްޓަރުގެ ވާހަކަ މި ދެންނެވީ. އުއްތަމަ ފަނޑިޔާރު އެހެން ތަނެއްގަ. ހުވާކޮށްފަ މިބޭފުޅުން ބޭރަށް ވަޑައިގެން މަސައްކަތް ކުރަންޏާ، މި ގައުމު އިން ހާލަތަށް ބަލާއިރު އިއްޒަތްތެރި ރައީސް، މީ ޖަވާބު ބޭނުންވާ މައްސަލައެއް. ޖަވާބު ހުޅުދޫ ދާއިރާގެ ނިޒާމާ ބެހޭ މައްސަލައިން ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ. އަޅުގަނޑު ފާހަގަކޮށްލަން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީގެ ރައީސް އެމަނިކުފާނަކީ. އެހެންނަމަވެސް، މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް ރާއްޖޭން ބޭރުގަ މިވަގުތު ހުންނެވީ ހުވާކުރައްވާ ހުއްޓަސް ރާއްޖޭން ބޭރުގަ ހުންނަވާކަށް ނޫން. އެހެންވެ، އެގޮތަށް ވާހަކަ އޮޅޭ ގޮތަށް އެމަނިކުފާނު މިހާރު ވާހަކަފުޅު ދައްކަވާ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރައްވާތީ އަޅުގަނޑު ނިޒާމީ މައްސަލައެއް ގޮތުގަ މި މައްސަލަ މި ނެގީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑުވެސް ކުޑަކޮށް ހީވޭ 6 މޭގެ ޓެރަރިސްޓް ހަމަލާ އެއީ މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެނގިވަޑައި ނުގަންނަވާ ހަމަލާއެއް ހެން އަޅުގަނޑުވެސް ކުޑަކޮށް ދޭހަވާ ގޮތަށް އެއީ ހިނގި ހަމަލާއެއް. އެހެންވީމަ ހަމަލާ ދީފާނެ ކަމަށޭ ވިދާޅުވެ އެ ކަން ކޮށްފައި އޮތީ. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވާހަކަ ދައްކާލަން ފުރުސަތު ދެއްވާ. ނިޒާމީ މައްސަލައެއް ނޫން. ރައީސް ނަޝީދުގެ ސްޕޯކްސް ޕާސަނެއް ނޫން އިލްޔާސް ލަބީބަކީ. ކަމަނާއަކީ އެމްޑީޕީ ރެޕްރެޒެންޓް ކުރާ ފަރާތަކަށް ވެގެނެއް ނުވާނެ ތި ގޮނޑީގަ އިށީނީމަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދައްކަނީ ރައްޔިތުންގެ ބާރުގެ ވެރިޔަކު ނެތް ވާހަކަ. އެ ވެރިޔާ އެ ވިދާޅުވަނީ ރައްޔިތުންނަށް ސިޓީއެއް ފޮނުވާފަ ތިމަންނަޔަކަށް ސަލާމަތެއް ރައްކާތެރިކަމެއް ނެތޭ. ކޮބާތޯ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ؟ ކޮބާތޯ އުއްތަމަ ފަނޑިޔާރު؟ ދައުލަތުގެ ތިން ބާރު އޮތްކަމަށް މި ގާނޫނު އަސާސީގަ ބުނޭ އިއްޒަތްތެރި ރައީސް. ސިއްހީ ހާލުކޮޅަކީ މުޅިން ވަކި އެއްޗެއް. އަޅުގަނޑު ހަމްދަރުދީ ވަން އެމަނިކުފާނަށްޓަކާ، ސިއްހީ ހާލުކޮޅަށްޓަކާ. އެހެންނަމަވެސް އެ ވިދާޅުވަނީ ސިއްހީ ހާލުކޮޅުގެ ވާހަކައެއް ނޫން. ތިމަން މަނިކުފާނަކަށް ސަލާމަތުން އަމާންކަމާއެތީ ތިޔަ ގޮނޑީގަ އިނދެވޭނެ ކަމުގެ އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތޭ. ކީކޭތޯ މި ބުނަނީ އިއްޒަތްތެރި ރައީސް؟ ދެން މާލޭގެ މަގުތައް ފުރެންދެން ތަމަޅައިން ލުނބޯ ވިއްކަނީ. ކަރަންޓީނަށް އައިހާ ބަޔަކު ސަފާރީތަކުގަ، މާލޭގަ، ކުޅުދުއްފުށީގަ، އައްޑޫ ސިޓީގަ އިއްޒަތްތެރި ރައީސް. ހަމައެއް ލަމައެއް މި ދައުލަތުގަ ނެތް. ހަމައެއް ލަމައެއް ނެތް. މިއަދު 13 ފްލައިޓުގަ މީހުން އަޅަނީ. އުސޫލުތަކެއް، ގާނޫނެއް، ގަވާއިދެއް ތަންފީޒެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. މާލޭގެ ސްކޫލެއް ހުރިޔާ ވިއްކާފި. މީހުންގެ ގެދޮރު ވިއްކާފި، މީހުންގެ ކާވެނި ސެޓްފިކެޓް ވިއްކާފި، ވަރީގެ ސެޓްފިކެޓް ވިއްކާފި. ކިހިނެއް ކުރާ ވެރިކަމެއްތޯ އިއްޒަތްތެރި ރައީސް މީ؟ ދެން ތި ގޮނޑީގަ އިންނަވާ މަޖިލީހުގެ ރައީސަކީ އެމްޑީޕީގެ ރައީސްކަން އެނގޭ. ވެރިކަން ކުރަނީސް އެމްޑީޕީން. އެމްއާރްއެމް ބުނަނީ ތިމަންނަމެންނަކާ މަޝްވަރާއެއް ނުކުރޭ. ޖޭޕީ ބުނަނީ ތިމަންނަމެންނަކާ މަޝްވަރާއެއް ނުކުރޭ. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއް ނެގީ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ދުނިޔެއަށް މިއަދު ދިމާވެފައިވާ ކޮވިޑްގެ ނުރައްކާތެރި ވަބާ، އަޅުގަނޑަށް ހިއެއްނުވޭ ބޭފުޅަށް ތަހައްމަލް ކުރެވުނު، އިހުސާސް ކުރެވުނު ހެން. އެހެން ގައުމުތަކުގަ ސެޓްފިކެޓެއް ނޫން އިނގޭތޯ އިންސާނުންގެ ގުނަވަންތައް ވިއްކާގެން އެ ގައުމުތައް ސަލާމަތް ކުރަނީ. އެ ހިސާބުގަ މި ދުނިޔެ މިއޮތީ، މި ގައުމު މިއޮތީ. އަޅުގަނޑުމެން މޯގޭޖް ކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ސްޓިމިއުލަސް ޕެކޭޖް ދީގެން އަޅުގަނޑުމެންނަށް މި އަނެއް ސަޕޯޓް އެލަވަންސް ދީގެން އަޅުގަނޑު މި ގައުމު މި ގެންދަނީ ހަމަޔަށް އަޅުގަނޑު މި ގޭތޯ. ބޭފުޅުންނަކަށް އަޅުގަނޑުމެންނަކަށް ތަހައްމަލް ކުރާކަށް ނޭނގުނު ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް މިފަދަ ވަބާއެއް އަޅުގަނޑުމެން ގައުމަށް މިފަދަ ނުރައްކާތެރިކަމެއް އައިސް އުޅޭކަށް. އެ ބޭފުޅުން ކުޅުއްވާ ބޭފުޅުން ކުޅުއްވަނީ، މަގުމަތީ އުޅުއްވާ ބޭފުޅުން މަގުމަތީ އުޅުއްވަނީ. އެކަމަކު އަޅުގަނޑުމެން ދުނިޔެ މިއޮތީ ކިހިނެއްތޯ؟ އަޅުގަނޑު މަޖިލީހުގަ މިގޮތަށް ވާހަކަ ދެއްކުމުން މި ބަސްތައް ހުރުން އަޅުގަނޑަށް އެއްގޮތަކަށް ވެސް އެދެވޭ ކަމެއް ނޫން އިނގޭތޯ އެގޮތަށް ވާހަކަ ދެއްކުމަކީ. ޝުކުރިއްޔާ. މާފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ރައީސް ކިހާ ރަނގަޅު ވާހަކައެއްތޯ؟ އިންސާނުންގެ ގުނަވަން ވިއްކާ ވާހަކަ ކިޔަނީ، މިކޮޅުން ޖަނަވާރުންގެ ސިއްހަތު ސަލާމަތް ކުރަނީ. މީ ދެކޮޅު ނުޖެހޭ ވާހަކަތައް އަޅުގަނޑު މިދަންނަވަނީ. މީ ނިޒާމީ މައްސަލަތަކުގެ ގޮތުގަ ނެގިޔަ ނުދޭށޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުގެ ވާހަކަޔާ އެއްކޮށް ކުރިއަށް ދިޔުމަށް ފުރުސަތު ދެއްވާ. ވަރަށް ހައްސާސް މުހިއްމު މައްސަލައެއް ރައީސް ނަޝީދު މިތާގަ ނީންނެވުމަކީ. އެއީ ދައުލަތުގެ އެއްބާރުގެ ވެރިއެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ޒުވާނުން އިއްޒަތްތެރި ރައީސް މަގުގަ ކުނިހޮވާ ކަނީ، ވަޒީފާއެއް ނެތް، ވިޔަފާރިތައް ލައްޕާހެ ބަންދުކޮށްފި. މި ގައުމުގެ އިންތިޒާމްތައް ގެއްލިފަ ހުރި ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އޮއްވަ ދެވަނަ ދުވަހު އަންނަންވީ ޖަނަވާރުންގެ ސިއްހަތާ ބެހޭ ބިލެއް ނޫން. މުހިއްމު ބިލަކަށް ވެދާނެ. އެހެންނަމަވެސް ކޮންމެ ކަމަކަށް ހުންނާނެ ޝެޑިއުލްތަކަކާ ޓައިމިންތަކެއް އިއްޒަތްތެރި ރައީސް. އިއްޔެ ހުށައެޅި ވިހާ މަރުވާ ބިލުގަ ހުވަރުފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ދައްކަވަމުން ވިދާޅުވަނީ ކީކޭތޯ؟ މީގެ ކުރިން މި މަޖިލީހުން ފާސްކޮށްފި 250,000 އެމެރިކާ ޑޮލަރުގެ އަދަދެއް ބޭންކުގަ ބެހެއްޓީމަ ޕާމަނަންޓް ރެސިޑެންސީ ދޭ ވާހަކަ. އިއްޔެ ވިހާ މަރުވާ ބިލުގެ ވާހަކަ މި ދައްކަނީ. މި ރައްޔިތުންގެ މިހާރު މި އޮންނަ އައިޑެންޓިޓީ ކާޑުގެ ބަދަލުގަ ނެޝަނަލް ކާޑެއް ހަދާ ވާހަކަ. ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ބަދަލުގަ ނެޝަނަލް ކާޑެއް ހަދާ ވާހަކަ. ކޮބާތޯ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ މައްސަލަޔަކީ؟ މިއަދު މި އަންނަނީ ޖަނަވާރުންގެ ސިއްހަތާ ބެހޭ ވާހަކަ. އެހެން މި ދައުލަތުގެ ސިފަ ކެނޑޭތީ، ސިފަ ކަނޑާލާތީ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. މި މަޖިލީހުގެ ރައީސަށް ވީ ގޮތް ބަލަން އެބަ ޖެހޭ. މި މަޖިލީހުގެ ރައީސްގެ އިތުބާރު ނެތް މައްސަލަ މި މަޖިލީސް ތެރޭ އެބަ ނަގަން މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެން ކަންބޮޑުވަނީ ދައުލަތް އެފުށް މިފުށަށް ޖަހާތީ. އަޅުގަނޑުމެން ކަންބޮޑުވަނީ އިދިކޮޅުގަ އޮންނަން ޖެހޭތީއަކީ ނޫން. އަޅުގަނޑުމެން ކަންބޮޑުވާ މައްސަލަތައް ވާހަކަ ދައްކަން ފުރުސަތު ދެއްވާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ހަމަ ޔަގީންކަން އަރުވަން އަދި އިއްޒަތްތެރި މެމްބަރަށް ކަނޑައެޅިގެން އެނގިވަޑައިގަންނަވާނެ. އެއްވެސް އޮޕޮޒިޝަން ޕާޓީއެއްގެ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަ ދެއްކެވުން އަޅުގަނޑުމެން ހަމަގައިމުވެސް ރިޔާސަތަކުން ހަނިކޮށްފަކާ ނޯންނާނެ. އަދި ނުވެސް ކުރާނެ. ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ސަނީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ހުށަހަޅުއްވާފަ މިވާ ޖަނަވާރުގެ ސިއްހަތާ ބެހޭ ބިލް. އާދެ، މި ބިލާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާއިރު، އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވެނީ، މަޖިލީހުގަ މި ބިލާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ގިނަ ބޭފުޅުން، ބިލާ ބެހޭ ގޮތުން އަސްލު ވާހަކަ ނުދައްކާކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ހާއްސަކޮށް، ޕީއެންސީ، ޕީޕީއެމް މެމްބަރު، މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ސައީދު މެން ކަހަ، މަޑުއްވަރީ ދާއިރާގެ އާދަމް ޝަރީފް މެން ކަހަ ބޭފުޅުން މި ދައްކަވަނީ މި ބިލުގެ ވާހަކައެއް ނޫން. އެކަން ދިވެހި ރާއްޖެ އުފެދިފާ މިއަދާ ހަމަޔަށް އެތައް އަހަރެއް ކަނޑަތުކުވެގެން ދާއިރު، ދިވެހި ރާއްޖޭގަ ޖަނަވާރުންނާ ބެހޭ ބިލެއް އޮތުން އެއީ މުހިއްމު ކަމެއް. އެ ދިވެހި ރާއްޖެއަކީ ވެސް އޭގެ ތެރޭގަ ޖަނަވާރުން އުޅޭ ގައުމެއްވީމަ، އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ ގޮތުގަ ޖަނަވާރުންގެ ބުއްދި، އިންސާނުންގެ ބުއްދިއަށްވުރެ ކޮށި ވާނެތީވެ ކަންނޭގެ މި ގޮތަށް މި ވާހަކަ ދެއްކެނީ ވެސް އަޅުގަނޑަށް ހީވާ ގޮތުގަ. އެހެންވީމަ ހަމަ ހަގީގަތުގަ ވެސް މި ބޭފުޅުން އަޅުގަނޑުމެންނާ ދެކޮޅު އިދިކޮޅު ޕާޓީތަކުގެ ޕީއެންސީ، ޕީޕީއެމް މެމްބަރުން ވަރަށް ހާއްސަކޮށް ވިސްނަން އެބަ ޖެހޭ. ދިވެހިރާއްޖޭގަ މިއަދާ ހަމަޔަށް އައިރު ޖަނަވާރުންގެ ގާނޫނެއް ނެތީމާ، ޖަނަވާރުންގެ ގާނޫނެއް އޮތުމުގެ މުހިއްމު ކަން އެބޭފުޅުން ހަމަ ހަގީގަތުގަވެސް ޖަނަވާރުންގެ ވިސްނުމަށް އެބޭފުޅުންގެ ސިކުނޑި ނުގެންދެވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އާދޭހާއެކު އެދެން. އެ އަޅުގަނޑުމެންނަކީ އިންސާނުން، އިންސާނުންނަކީ އެންމެ މާތް ބުއްދިއަކާ ސިކުނޑިއެއް ﷲ ދެއްވާފަވާ ބަޔަކަށް ވީމާ، މި ގައުމުގަ ވެސް ޖަނަވާރުންގެ ގާނޫނެއް އޮންނަން ޖެހެނީ. މި ގައުމުގަ ޖަނަވާރުން އެބަ އުޅޭ. މި ގައުމުގަ ވެލާ ކަހަބު އަޅުގަނޑުމެން ހިމާޔަތް ކުރަން، އެއީވެސް ހަމަ މީގެ ތެރޭގަ ހިމެނޭ ބާވަތެއް. މި ގައުމަށް ދޫނި ސޫފާ ސޫފި އެތެރެ ކުރޭ. މި ގައުމަށް އެކި ގޮތްގޮތަށް އެތެރެ ކުރާ އެއްޗެހިތަކުގެ ތެރޭގަ ނޭދެވޭ ކަންތައްތަކެއް ހިނގަމުން އެބަދޭ. ބިސް އެތެރެ ކުރާއިރު އެ ބިހުގެ ތެރޭގަ ހަރުފަ ބިސް އެތެރެ ކުރީމާ އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން ނޭދެވޭ އަސަރު ކުރާނެ. އެހެންވެ ތިބޭފުޅުން ކީއްވެގެންތޯ މިފަދަ މުހިއްމު ގާނޫނެއް ދިވެހިރާއްޖޭގަ އަލަށް އެކުލަވާލާއިރު، ސަރުކާރުގެ ވާހަކަޔާ ކަމާ ނުގުޅޭ އެހެނިހެން ވާހަކަތައް ތިބޭފުޅުން ތި ދައްކަވަނީ؟ އަޅުގަނޑު ހަމަ ހިތަށް އެބަ އަރާ ތިބޭފުޅުންގެ ވިސްނުން ވެސް މިއަދު ޖަނަވާރުންގެ ވިސްނުމަށް ބަދަލު ވީތޯއޭ. މާތްކަލާކޮ އެހެން ނަހައްދަވާ. މީ ގައުމެއް. މި ގައުމުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ތިބޭ މެމްބަރުންގެ ހުންނަން ޖެހޭނެ މި ބިލްތަކަށް ރަނގަޅު އޮއްޓަރު ހުރި ވާހަކަ ދެއްކޭނެ ލަޔާގަތާ ގާބިލްކަމާ އެ މައުލޫމާތުތައް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އާދޭހާއެކު ދަންނަވަން އެ ގޮތަށް އަމަލު ކޮށްދެއްވާށޭ ތިބޭފުޅުން ވެސް މި ބިލްތަކަށް ވާހަކަ ދެއްކުމުގަ. ދެން އެއާއެކު މި ބިލްގެ ނަން އަޅުގަނޑަށް މި އިންގޮތް އެހާ ރަނގަޅެއް ނޫން. އެ މި ބިލްގަ މީނދީ ޖަނަވާރުންގެ ސިއްހަތާ ބެހޭ ބިލް. އެ މި ކޮމިޓީ މަރުހަލާގަ މި ހެޑިން ބަދަލުކޮށްދެއްވުމުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން. އެ މި ބިލްގަ މިހިރަ މައުލޫމާތަށް ބަލާއިރު މި ކިޔާލީމަ އެބަ އިނގޭ މި ޖަނަވާރުން އެތެރެކޮށް ގެންގުޅުމުގަ ހުރި މައްސަލަތަކަކާ ބެހޭ ގޮތުން އެކަމާ ގުޅުން ހުރި ބިލެއްކަމަށް. އޭގެ ތެރޭގަ ދިވެހިރާއްޖެއަށް ވަރަށް ގިނަ އަދަދެއްގެ ބުޅާ އެތެރެކޮށް، އެ ބުޅާތައް މަގުމައްޗަށް ދޫކުރެވި، އޭގެ ނަޖިސްތަކާ އެއްޗެހި މަގުމައްޗަށް ލެވި، އޭގެ ގެއްލުމާ އުނދަގޫތައް ވެސް ދިވެހިރާއްޖޭގެ މާލޭގެ، ހާއްސަކޮށް މާލޭގެ އެކަން ދިމާވަމުން އެބަދޭ. ރާއްޖޭގެ އެކި ބާވަތުގެ ދޫނިތައް އެތެރެ ކުރާއިރު، އެ ދޫނިތައް އެތެރެ ކުރާ މީހުނަށް އެ ހުރި ގޮންޖެހުންތަކާ، އެބޭފުޅުން އެ ކުރާ ވިޔަފާރިއަށް ހުރި ގޮންޖެހުންތަކާ ދަތިތައް ކޮމިޓީ މަރުހަލާގެ ބައްލަވަން ޖެހޭ ކަމަށް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދެކެނީ. ހަމަ އެހެންމެ ބިސްތައް އެތެރެ ކުރާއިރު، އެ ބިސްތަކުގެ ތެރޭގަ ރާއްޖޭގެ އިންސާނުންނަށް ގެއްލުންވާ ކަހަލަ ޖަނަވާރު އާލާވާ ކަހަލަ ބިސް އެތެރެ ކުރުމާ މިކަންކަން ދެނެގަންނާނީ ކިހިނެއްތޯ މި ބިލްގަ ބަލަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންމެ ދިވެހި ރާއްޖޭގަ އުޅޭ ޖަނަވާރު މީ ކޮން ބާވަތްތަކެއްތޯ، ދިވެހި ރާއްޖޭގަ ކަނޑުތަކުގަޔާ އެއްގަމުގަ އުޅެނީ ކޮންކޮން ޖަނަވާރުތަކެއްތޯ، ޖަނަވާރުންގެ ދަފްތަރެއް ހެދުމަކީ މި ބިލްގަ ހިމެނުން ހަމަ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމާ، ދިވެހި ރާއްޖޭގެ މިގޮތަށް އަލަށް ހެދޭ ގާނޫނުތަކެއް އަންނާނެ. ދިވެހި ރާއްޖޭގެ ނެތް ގާނޫނުތަކެއް އެބަ. އެހެންވީމާ، އަލަށް ގާނޫނުތައް ހެދުމަކީ އެއީ މިއަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތު މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ފަރާތުން ނުލިބޭ ކަމަށް ވެއްޖިއްޔާ، ރައްޔިތުން ދިވެހިރާއްޖޭގެ ގާނޫނު ހަދާ މަޖިލީހަށް މެމްބަރުން ހޮވުމުގެ ބޭނުމެއް ނޯންނާނެ. އެ މެމްބަރުންގެ އަސްލު މައިގަނޑު މަޤްޞަދަކީ، މައިގަނޑު ވާޖިބަކީ، ދިވެހިރާއްޖޭގަ އަލަށް ގާނޫނު އުފެއްދުމާ، ގާނޫނުގަ ހުރި ކަންތައްތައް އިސްލާހު ކުރުން، މިކަންތައްތައް ކުރުން. އެހެންވީމަ، މެމްބަރުން މި ޒިންމާ ހަނދާން ކުރެއްވުމަށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަމުން، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ބިލްގަ މިހިރަ ކަންތައްތައް ކޮމިޓީ މަރުހަލާގަ ވަރަށް ބޮޑަށް ދިރާސާކޮށް، މިކަމާ ގުޅުންހުރި ބޭފުޅުންގެ މައުލޫމާތު ހޯއްދަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު މި ބިލަށް ބަހުސް ކުރެއްވުމަށް އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އެދިވަޑައިގެންފައެއް ނެތް. އަޅުގަނޑު ގަސްތުކުރަނީ މިވަގުތަށް މެދުކަނޑާލަން. ކޮމިޓީ މަސައްކަތް މިވަގުތު ރޭވިފާ ހުރިގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. 10 ޖަހާއިރު ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީ، އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީ، އެއަށްފަހު ލާމަރުކަޒީ ކޮމިޓީ، ޖުޑިޝަރީ ކޮމިޓީ، ގައުމީ ތަރައްގީއާ ތަރިކަ ކޮމިޓީގެ ސަބް ކޮމިޓީ، އިޤްތިޞާދީ ކޮމިޓީ، ސަލާމަތީ ހިދްމަތްތަކާ ބެހޭ ކޮމިޓީ، އެންޑް ސްޓޭޓް އޯންޑް އެންޓަރޕްރައިޒަސްގެ ކޮމިޓީ. އެއީ މިއަދުގެ ކޮމިޓީ މަސައްކަތް ރޭވިފާވާ ގޮތް. އަޅުގަނޑު ގަސްތުކުރަނީ ދެން މަސައްކަތް ފަށަން ނުނިމިހުރި މަސައްކަތުން 11 ޖަހާއިރު. މިވަގުތަށް މެދުކަނޑާލާނަން.